สวัสดีจ้า สวัสดีตอนสวยๆ พี่น้อง ตื่นมาได้ทิปจ้า ตื่นมารับทิปนะจ้า ก่อนอื่นขอขอบคุณพี่ทีเด้อจ้า ให้ทิปแจกทิปเด็กๆ มาอีกแล้ววันนี้นะจ้า วันนี้เราก็เลยนัดซุ่มแซวกันที่บ้านไอ้แขกอีกพี่น้อง พี่เพิ่นว่าไม่ได้เข้าอันนั้นนาน ยุ่งงาน เพิ่นว่าเพิ่นสิไปสิงคโปร์ 2 อาทิตย์ เพิ่นก็เลยแบบฝากทิปให้เด็กๆ ด้วย แต่ก็ขอบคุณพี่ทีก็แล้วกัน แล้วก็ให้ยายมี ให้ของยายนีด้วย ยายดี สาว รับทิปจากพี่ทีจ้า หลายๆ เด้อ อุดหนุนกับข้าวแล้วกัน แล้วก็สิไปบ้านไอ้แขกพุ้นละพี่น้องเอ้ย มีของเจ๊เจี๊ยบด้วย แต่ว่าเจ๊เจี๊ยบตอนเย็นๆ จะเอาลงไปให้ ขอให้เดินทางปลอดภัยแล้วกันเด้อพี่ทีเด้อ เที่ยวทำงานนะสนุกแล้วกันจ้า สุขภาพแข็งแรง จ้า เดี๋ยวไปกินเฝอซะก่อน ก่อนอื่น บัดจะได้ตัวใหญ่ ผัดบ่มีตัวใหญ่บ่ นี่ชนิดนึงเลยนะ มีแต่ไซส์เดียวบ่ เรียนใหญ่อยู่นะ เอาตัวใหญ่สุด ใหญ่สุดจักสามตัว สรุปก็กินปลานะคะ ทีมงานบอกว่าอยากกินปลา เอาไปเผา กินเที่ยงเลยอยู่หน้าไอ้แขกก็แล้วกันนะจ๊ะ อับดุล แนมหน้ามาดู กินหยังอันนั้นนะ โอ้ ทรงผมน่ะ ได้มาแต่ไสนี่นะ โอ้ บ่แม่นลูกเจ๊มาวบ่นี่นะ ฮะ อย่าคือลูกเจ๊มาวนี่ บ่แม่นบ่นี่นะ ไสหันหน้ามาดู เจ้าน่ะบ่แม่นลูกเจ๊มาวบ่ อีคิวคือทรงดีใจแท้ บ่ได้กินหมูกระทะได้มื้อนี้ กินปลาคิว สิกินอยู่ปลา ฮะ ถามดู ถามว่า สิกินอยู่บ่น้ำเย็น เฮ้ย ก็กินแต่ว่าเฮ้ย กินแต่ว่าจะไม่ค่อย เออ เพิ่นเอาน้ำเย็นได้มาต้อนรับ เอาน้ำเย็นมาต้อนรับ ใส่ซุมแม่นางยังบ่มา สุคือโหดร้ายแท้ เฮ้ย น้ำมันน้ำหวาน สิเป็นสิตาย มึงน่ะมึงบ่ได้หมอออก มันคือโหดร้ายแท้ ซาบักใหญ่แล้วฟาดโคกฟาดโคก เขาถ่ายอยู่เด้อนาง ถ่ายก็ถ่ายแล้วอาหาร ได้ยินแต่เสียง มันเป็นหยัง จักมันเฮ็ดอีหยัง คนมางามๆ ผัดว่าสมาศูนย์ให้สมา ศูนย์เหรอว่าว่าออกมาแต่บ้านบ้านแล้วบ่งาม บ่แม่น อีต้อมมันบ่ได้ไปไส บ่ได้โทรหามัน มากินปลาเผา มันสิออกแต่แอร์ได้อยู่บ่เนาะ บ่อีต้อม มันสิออกแต่แอร์ได้อยู่บ่วะ บ่ส่งบ่ เดี๋ยวเฮาสิโทรถามมันอยู่ เออ พี่ทีบอกว่าจะกินอะไรก็เลยถามเป็นเพี้ยนไปว่าจะกินปลาจ้า โอ้ ไอ้คิว สวัสดี กำลังเลี้ยงแกหน่อยอยู่ สวัสดีก่อน สวัสดีป้าลุงก่อน สบายดีป้าลุง โอ้ย มื้อนี้นะเฝ้าเฮือน เจ้าน่ะเป็นเจ้าภาพ แม่ไปไส ไปส่งเป็ดไข่ พ่อได้สะ ไปส่งเป็ด ไปส่งเป็ดสองตัว เออ พ่อไปไสสะ ไปขายเหล็ก เออ โพดเนาะ บ่ได้อยู่ แล้วลูกก็เฝ้าเฮือนบ่ บักน้อย โอ้ย ได้ลูกเจี๊ยบอีกเลย บักน้อย อ้ายแคนบ่ได้ไปขายกะแลมบ่มื้อนี้นะ ฮะ บ่ ไปเล่นอยู่เขมราฐ เอ้า โพไปเขมราฐ โพไปนำไผ ไปกับหมู่บักแคน หมู่บักแคน อ้ายแคน เออ ก็มีไอ้สุนอต ไอ้สุนอต ไอ้สุนอตยังขี่รถอยู่ สุนอตละขี่รถมาแต่โรงเรียนอยู่ อ้าว โดนขี้ตั๋วแล้วเจ้า แล้วก็ จ้าพี่น้องจ้า ตัวนี้เผาสองตัวจ้า เผาสองตัว ทางนี้เพิ่นกำลังถอดเกล็ดพี่น้อง จิ้มวาซาบินะคะ ตัวหนึ่ง วาซาบิก็เหลืออยู่ จะได้ก็ขอบคุณพี่ทีกันแล้วกันนะจ๊ะ ที่เรียกทีมงานอีกแล้วพี่ที โอ้ยเนาะ ขอบคุณหลายๆ นะคะ มานี่ก็ยังคิดเห็นน้องๆ ทีมงานย่านบ่ได้กิน จ้า นะคะ ขอให้เดิน ทางปลอดภัย เที่ยวให้สนุกนะคะ ค่ะ เออ เพิ่นไปเที่ยวบ่ช่วงนี้ จักเที่ยวเรือไปทำงาน ผมบ่จักแล้ว อ๋อ สิงคโปร์ ใครบอก สิงคโปร์ โอเค คืออะไร บ่วง บ่วงไปแล้วบอ เผาสองโตพี่น้องนี่นะคะ ตอนนี้ก็รอน้องๆกับแม่นางมานะคะ ฮะ นี่เจ้าได้ติ๊บได้อ่ะ ลูก ปีหน้ามาดู ขอบคุณ จะเทอย่าง เทน้ำ มาขอบคุณพี่ทีนะแม่ ขอบคุณพี่ทีนะแม่ ขอบคุณ ขอบคุณลุงที ขอบคุณลูกพี่ ลุงที ขอบคุณลูกพี่ จะได้กับพี่อยู่ เอามันบ่ออกบ่ที มันบ่ออกบ่ มันรู้ว่ามันเป็นน้ำแข็งบ่เนาะ อันเหียนนะบ่ เหงื่อเขาออกเบิด เออ เหงื่อออก เหงื่อออกเบิด เอามา เอาลุงพี่มาได้กับมีแต่ลุงพี่ มีแต่ลุงพี่บ่ ลุงพี่ ลุงพี่แล้วลุงพี่นั่นเลี้ยงไอ้เจ้านั่นอิ่มพี่ ให้เพิ่นแซะก่อนพี่น้องจ้า จะคราวหนึ่งจ้า ถูแขว อีหยังคือถูแขวก่อนกินปลาฮะคิว ฮะ ฮะ ฝนแขวไว้ทาบ่ ถือแขวมาหลายมื้อเลย อุ้ย ก็บ่ว่า ข่อยก็ว่าอยู่วังนี้ วังกี้ที่ข่อยมา ข่อยว่า เอ้า คิวบ่ได้แปรงฟันบ่ ข่อยว่าสิถูอังอยู่ เจ้าบ่ได้ถูแขวมาจักมื้อแหละ ฮะ บ่ได้ถูแขวมาจักมื้อแหละ เอาเข้าห้องน้ำรถ มาชิว่า ข่อยบ่ได้ถูแขวมาหลายมื้อ เอ้ย อย่าหัวเด้ เอาเข้าใน สิหวดเจซีอยู่แล้วน้ำนะ นี่ก็ยากนะ เอาเข้า หายาก เบื่ออากาศร้อนเด้พี่น้องเอ้ย เต็งใส่ถังนะลูก เดี๋ยวเอาถูแขวอีกรอบนึงก็ได้ เออ เอาถูเผื่อลายมือบ่ได้ถู ถูแขวอีก 100 รอบ 100 รอบ คือจังว่า เข้าแล้ว สิเข้าหน้าสงกรานต์มาเท่าใดแฮ่งร้อนเนาะ ร้อนแบบมีหม่องอยู่ หม่องอยู่ออดๆ อยู่ฝนสิตกบ่ก็ว่า ร้อนแล้วเนี่ย แบบฝนตกแล้วก็ไข้แน่อยู่ โอ้ย แบบนี้ฝนตก แบบนี้ไข้ๆ แน่อยู่ ปิ้งสองโต ฝนตกกับร้อนจะมักอะไรคิว นางอาตีไปเอาอีกตัวหนึ่งพี่น้อง ถ้ามักอากาศเย็นที่สุดในโลก ลูกเต้านางสิมาได้ ยามมันบ่พอกิน เราก็มักอากาศเย็นก็ร้อนกับโอ้ย เป็นตอนลุงลุง ที่เจ้ากินข่อยเป็นบ่ จิ้มวาซาบิเนี่ย แหม มันถูหลายรอบแท้ น้ำเปียกเลยทีนี้ เพราะนั่น เจ้าคือสิถูหลายรอบแท้ พอแล้ว คิว เขาอยากแขวไอ้ปลา เขาอยากแขวสะอาด ขอทักความสะอาดเนาะ ความสะอาดเอามือเดียวนี่บ่ ข่อยเป็นคนรักสะอาด อันข่อยแล้วก็ซื้ออีกได้เจซีปลาแดก เอาข่อยซื้อมาอีกสองขวด เอาไว้แล้วนะ ซื้อก็ซื้อเลย กิน เฮ็ดหลายเมนู มันอ้วนปลา มันยังอันนั้น ทำหลายเมนู ปลามาใหม่บ่ แสดงว่าป้าเพิ่งเอาเข้ามา ถูในห้องน้ำนะ มันหักโตบ่ใหญ่ พอดีกัน ยังวะ กะละมังเจ้าเฮ็ดหยังอยู่ ข่อยเอามาลง ปี๊ด คือถูหลายรอบแท้ เป็นแขวสิบาท ถูนี่นะมดเดือนหนึ่งก็บ่ขนาดนี้นะ เอาให้คุ้ม ถูสามสี่เทื่อแหละ เอาให้คุ้ม อันนี้ได้ย่างเนาะ เอามาย่างโลดแหละ ขอบคุณสปอนเซอร์ใหญ่เด้อ จ้า ขอบคุณหลายๆ เรามีกินในทุกๆวัน เศรษฐกิจไม่ดีแต่ก็ยังมีกิน น้ำมันแพงแต่ก็ยังมีกิน เดี๋ยวก็เอื้อยทางเมืองนอกเนาะ กินนั่นกินนี่อยู่ตลอด ขอบคุณเพิ่นหลายๆ ขอบคุณหลายๆเด้อ พวกเราก็มีหน้าที่กิน ไม่ได้เศร้าศพเศร้าปาก ขอบคุณอย่างยิ่ง โอ้ย ไอ้การ เจ้าคือซอย โคลากะจ่อย ซ้ำนี่เลยตลอด ตลอดไปอยู่ โคลาก็ดีขึ้นแล้วพี่น้อง แต่ว่าเพิ่นพยายามสิลุก เพิ่นยังพยุงขาข้างหลังเพิ่นบ่ได้ เพิ่นก็เลยฮ้องหั่นนะ บ่แม่นหยังดอก เพิ่นบ่ได้เจ็บ เพิ่นบ่ได้ทรมานหยังดอกพี่น้องที่เพิ่นฮ้องอะ เวลาเพิ่นเห็นคนมาหลายเพิ่นก็แฮ่งฮ้องจั่งซี้นะพี่น้อง เพิ่นเป็นหมาที่มักอยู่นำคน ก็จะดีขึ้นแล้วละ ดีขึ้นแล้ว คันย่างบ่ได้สิได้เฮ็ดวีลแชร์ให้ หลายๆ คนก็อาจสิได้ยินเสียงฮ้องในคลิป ก็อาจสิแบบว่า เออ เฮาบ่เหลียวแลหรือเปล่า บ่แม่นเด้อ ดูแลดีกะดอ ตอนนี้ข้อยเป็นยอมอันให้เขาว่าอันเป็นคนใจดำไปแล้ว ฉันใจดำมากเลย เฮาเบิ่งเขาอยู่ เฮาแอบเบิ่งเขาอยู่ ดูแลดีอยู่ เพียงแต่ว่าเขาเป็นหมาที่กินยา แต่ว่าบ่ฮู้ว่าสิเซาเป็นปกติบ่ สิบ่ปกติดอกพี่น้องเบิ่งนะ สิได้แบบย่านย่างบ่ได้ คันย่างบ่ได้ก็สิได้เฮ็ดอันคืออันในโทรศัพท์นะ เขาเจ้าเฮ็ดวีลแชร์ให้นะ สิให้น้องมาเฮ็ดให้ ให้เธอเบิ่งว่านะ เอาท่อ PVC นี่มาเฮ็ด พยุงพอดีให้ไปได้นะ แล้วเอาล้อมาใส่นะ นะ สิได้เฮ็ดแบบนั้นให้ คันว่าคันย่างบ่ได้ แต่ว่าขาเพิ่นน่ะตีนได้อยู่ เพราะว่าแอวบ่ได้เป็นหยัง มันก็น่าสิย่างได้ที่คันขา แล้วมาอีกเพิ่มอีกตัวหนึ่งแล้วกัน หลายคน เผาใช่ไหมหรือยังไง อันนี้ก็เผา โอเค เดี๋ยวไปเอามาพักเพื่อก่อน เฮาอยากรับเงินคือสิเออ ขอบใจลุงที บ่แม่นลุงพีเด้อ ลุงที ทอที นี่เนี่ย น้องคิว 200 ขอบคุณ ขอบคุณครับ ขอบคุณครับก่อน ขอบคุณครับก่อน เขายังเอ็ดต้นมะงาม คิว ให้เงินแล้ว โอ้ ขอบคุณครับก่อน ขอบคุณ ขอบคุณครับ ลุงที ขอบคุณครับลุงที ขอบคุณลุงที ให้ลุงทีถูกหวยรางวัลที่หนึ่ง ให้ลุงทีถูกหวยวันที่หนึ่ง รางวัลที่หนึ่ง รางวัลที่หนึ่ง โอ้ย หลานก็ได้ หลานก็คือติดอ่างคักแท้ ไอ้คิวก่อนหมู่ ให้แม่เอาไว้แม่ แม่แม่ไหนติดอ่างวะ ที่สาม เอ้ย ตัวที่สี่ สี่ตัว พวกมันก็มีเด้อ เจ้าก็โปะโปะเอา อิหยังคือสิบ่พอ มึงสิใส่หลายขนาดนั้นบ่ นี่โปะจ้า มันจะไม่ไหม้นะคะ ถ้าเราทานิดหน่อยน่ะมันไหม้ นี่เราโปะเอาอย่างนี้เลย สงกรานต์นี่ให้มึงสมปรารถนาซะอีน้อย เขาสิหนีปามึงแล้ว บ่ได้ เออ ผู้หนึ่งไปผู้หนึ่งมาอ่ะ บ่ ผู้นี้น่ะบ่หาใหม่เด้อ ผู้นี้น่ะ ผู้นี้น่ะ เออ ผู้ละจนมันเอาเมียผู้ละจังสิ ปิ้นมา เออ ปิ้นมา บัดผู้มาบางนึงนี่ได้ค่ะ กลัว บ่ได้สะเม็น กูว่าเขาสิแพ้ความดีมึงแหละแหละ เนาะเฮ้ย เออ กูเบิ่ง เออ มึง กูว่าคันซั่นมึงเฮ็ดไปความดีน้อย เออ มันอิหยังมันก็สู่ความดีหั่นแหละเฮ้ย ทำบุญทำทาน เออ เฮ็ดไปโลดความดีนั่น เออ เขาสิบ่เห็นได้บ่ จักหน่อยหนึ่งว่า เขาเห็นอยู่ เออ มันก็เนาะ ความดีนะ ไม่ก็คือจุบ่มี ฉะนั้นแหละ หาผู้ใหม่มันก็สิบ่มีคนที่ดีคือนั่นแหละ แต่ว่า เออ เฒ่านี่มันก็ยังมายื้อเฒ่าอยู่ เด้ กงนั่นน่ะ เด้น่ะ กงนั่นมันมีอยู่หั่นแหละ บอกเลยได้ว่า กันเบิดแต่ข่อยนี่บ่ได้มีมาเด้อ ว่าดีๆนะ นั่นเด้ คนหน้าขาวๆคือกูอะบ่ มีมาเด้อ มีแต่คนบ่ฮู้เด้อ เจ้ากระเทียมจะอยู่ใส่เจ้า เพื่อนเฮาก็มีแบบนี้ ฮะ นั่นน่ะกระเทียมน่ะ มา นั่นเด้ ผู้ที่สิเฮ็ดน้ำจิ้ม นี่เอาให้แล้วนี่เด้ล่ะ จักเป็นอีหยังเนาะ เอาพื้นครบ อันนี้นะเจซี อ้ายเจ้าผู้รถตำตายน่ะ ลาวผิดกันกับเมียน่ะเด้ เมียลาวไปอันหาหน่อไม้มา จักลาวฮ้ายกันหยัง เด้เถียงลาวนี่ ลาวจะฮ้าย ลาวโยนครกลงตะล่าง เขาว่าโยนโลดหาเทื่อโยนกระจ้างก็บ่แตก ผิดกันกับใหม่ก็ยังมี คะแนนบ่โยนคือหัวเมียเขาว่า เวลาตำนะมันสิตะเลินครกอันนี้นะ เออ มันดัง มันไปโยนหัวเมียตายโลด เขาก็ลุ้นอยู่ เขาก็ลุ้นอยู่เพื่อน บ่ได้ สิโยนใส่หัวเมียหรือสิโยนใส่หยังบ่ เนาะ หกโมง หกโมงเนาะ มันงับบ่ได้ จะมีแต่มัดไว้ คันซั่นก็เฮ็ดคอนเทนต์ไป ไปตำน้ำจิ้มอยู่ครกอินนั่นตะเปพุ้น เอาน้ำจิ้มเอาไปตำครกตะเป อย่าไปโยนหัวเมียเด้อ สบายแต่ อยู่กับพ่อกับแค่ ไปโยนลงตาราง สบายแต่ตะเปเนาะ ลาวบ่ได้เสียเงินซื้อน้ำมัน ปีนี้น้ำมันแพง ลาวก็บ่ได้เสียเงินซื้อน้ำมัน เออ โยนครก กล้วยน่ะคือว่าตุ้ยๆว่ามันตายบอกว่า ตายแล้วเอาตัวใหม่มาเลี้ยงแล้ว เออ อีหยัง เจ๊น่ะเพิ่นน่ะก็ไปขายดีนำกันกับน้องชายเพิ่นนะ จะเห็นลงคลิปอยู่ แม่นางคนงามยังบ่มา เป็นโรคไปขาย ยังบ่พาลูกพาเต้ามา ยังไปขาย ยังไปขายมันเมื่อวานนี่เพิ่นว่าคือบ่ขายหมู อ้าว กำลังเจียว อันปานหวานนะ แหมนั่นน่ะเนาะ เจ้าน่ะขายมัน บ่ขายหมูกะ ซื้อขายมันก็ซื้อมันก็เนาะ มันเอื้อยบัวน่ะ ลาวขายโลละ 20 บาท ลาวขุดน่ะ อุ้ย มันลาวหัวงามได้แซ่บๆ เอามาหมก มื้อวานนี่นั่งกินน่ะเบิดตั้งหลายหัว ว่านัดลาวขุดอยู่ได้มื้อนี่นะ แต่บ่ได้ไป ฮะ ไข่ไก่ที่สี่หน่วยห้าหน่วยบ่มี ข้าวปิ้งอยู่ใน เฮายังบ่ทันละกิน เฮาบ่เห็น เห็นแต่วางในเตียง วาง เฮาแนมว่าของไผ จัก เฮาบ่ทันละกิน บ่ทันละเฮ็ดหยังซ้ำ เต้า 5-6 โล มันบ่แข็งติ ของเอื้อยบัวน่ะแซ่บๆ แล้วมันหวาน อ๋อ ใจหยัง เป็ดบ่ดี ไข่ส้มคือของเอก มันยังมีสามสี่เมนู จัก ยังบ่ทันละเฮ็ดหยังกินซ้ำ เออ มันห่อน อันนี้มันออก เดี๋ยวแกมันจะ ไก่ผัก อย่าไปวนมาเอื้อลูก จับแก้วบ่ได้มีดสิถืกมือเจ้า เอ้ย ปากคือลูกบุญขึ้นเถอะว่า ใส่มือนี่ ใส่มือนี่ ป้าใหม่แล้วบ่จัก ไปเบิ่งป๋าแหน่ เอ้า แล้วลูกปอกเปลือก ซื้อไฟส่องหน่อยมา บ่ทันส่องเบิ่ง คันใกล้บอกค่อยไปกวดมัน มันบ่ออก มันยังบ่ ไม่ใกล้กวดเอาขันซะนะ เพิ่นว่าน้ำกันปล่อยอะ เอาข้างของมาเนาะ เจ้าอย่าวนลูก เจ้าอย่าวน ปีปากมันร้อน สั่นน่ะ สั่นลงซะเลย เบอร์ใหม่ครับ อาจจะตุปลา ปากกู เออ เอาแล้วนี่แหละจะมาปิ้ง คือว่าเอาไปที่ตู้มัน พื้นท้องมันยังบ่ทันได้นั่นแหละ เอาข้างนะลงเลย จะพลิกแล้ว เออ ท้องนะ ใส่แล้วใส่ไว้ โอ้ย มันบ่พอ โหลด สิเอาจนเผ็ดจนว่า ไปเข้าห้องน้ำบ่ได้แล้ว ฮอดดังบื้อๆ ลงไปก็บ่ได้ว่าเด้อ เออ เฮาน่ะบ่เป็นหยังดอกครับ พวกกระเพาะอันแหละ เพราะว่าเผ็ดอะบื้อๆ ยันหมู่บ่ได้ โอ้ย อย่าไปเว้าสอดลูกเอ้ย อ่ะ คันว่าปานนี้ก็เกิดน่ะมาตบใส่หน้าซื่อซะ คันว่าบ่ได้ใช้งานก็ได้ หมู่ก็บ่ได้ใช้ก็ยอมรับอยู่ว่ามันบ่ได้ใช้ ก็มันบ่ได้มีคือหมู่ บัด แล้วอันหมู่บูมีน่ะได้ใช้งานอยู่บ่เฮ้ย นั่น เก็บผักหอมมากูกินข้าวแจ่วดิ อย่าเว้า อย่าเว้ามัน จักหน่อยมันก็จะใส่กะทันหันเด้ซะ นั่นเด้ อันเราเอื้อมีผักพวกแล้วบ่อา เฮ้ย อย่าเว้าหลายได้ปะน้ำมึง นอนมาอาบน้ำซะ หมากนาวแบบนี้น้ำหลายๆ เด้ หมากนาวแบบนี้ หมากนาวบ่มีในนะ น้ำหลายนี่ มันเห็นหยัง เอ้า กูสิโทรหาอีต้อมนะกะ มะนาวไร้เม็ดนะเนี่ย มะนาวไร้เม็ด อยากได้อยู่ เดือน 6 ก่อนเด้อ มารอกินน้ำจิ้มสูตรเด็ดของเชฟเอื้อ อิหยังขยะ เจ้าบ่ อุ้ย นี่มดแดงไข่นะ นี่เถื่อนเด้อลูก บ่กล้าตำแห้งเลยครกอันนี้ มันเตลิน โทรหานางอนุสรณ์ ฮัลโหล อันนี้เบอร์น้องอนุสรณ์ อิทธิสรบ่ อันว่างบ่น้อง สุกแล้วพี่น้องจ้า ออกมาแล้วจ้า Happy birthday เอา ปาจีพี่น้องสองตัวนะคะ สองตัวจ้า โอ้ย เราจะ เมื่อวานนี่ไอ้หล่อนแล้วโทรมาว่า ผักสลัดเอื้ออะไรนะ มีบ่อยู่จังได้ เพิ่นว่าหามบ่ เออ ย่างอยู่สามโห สุกละสองโตพี่น้อง ย่างต่ออีกตัวหนึ่ง สักสามหัวแล้วไปกินเองก็นั่นเอ้ย ว่าแดดไฟไหม้อยู่ เจ้ามีตาข้างบนไปโลด มันคือบ่มีน้ำนี่ไง อันนี้ใส่ถุงมาให้เอ้ย อันอีคิวต้มเด้อ อะไร หัวปลาก็มันนี่ คือบ่ย่างโลด คือบ่ย่างโลด ย่างแฮงแซ่บแล้วนะ กระดูกมันนะ เอาย่างโลดนะ ย่างโลด เอือบก่อนก็ได้ เจ้าคือถิ่มนั่นน่ะลูก ใส่ขยะ เออ บ่คือมีน้ำ อย่าพัดบีบ คือบ่มีน้ำ บ่ คือแห้งเลย มันฮ้อนหลาย มันเป็นน้ำฮ้อน ไปพี่น้อง อำลาพาจากพี่น้อง ตามคลิปหน้าเด้อพี่น้องเด้อ ขอบบุญขอบคุณเด้อ ที่ ทีมงานอีกแล้วนะครับ ที่เป็นสปอนเซอร์ให้เนาะ ทั้ง ต่างประเทศ ทั้งของอยากของอยู่ของกิน ทั้งทิปเนาะ ยังสิมี ให้ คลิปหนึ่ง ให้อาคิวด้วย ยังสิมีอีกคลิปหนึ่ง ยังสิมีอีกคลิปหนึ่ง อุ้ย สบายดี เอางามๆ งามๆ เอางามๆ สบายดี เดี๋ยว เดี๋ยวนี่ เออ เอาละหาน้ำตาล เห็นแล้ว ปุ๊บงามอ่ะ เท่าไหร่ ไปแล้วพี่น้อง สวัสดีครับผม ยังสิมีอีกคลิปหนึ่ง ยังสิมีอีกคลิปหนึ่ง เป็นอันบอกว่ายังสิมีอีกคลิปหนึ่งได้ นั่นคือคลิปสอนกุ้ง โอ้ย ยังสิมีคลิปสอนกุ้ง เจ้าสิพาข่อยไปสอนน้องใด ฮะ สอนน้องปลาต้น สอนน้องงู สิไปเฮ็ดอะไร เจ้าสิเอาเงินไปซื้อ เออ